วกที่ว่าถามว่าอารมณ์จิตสุดท้ายสิเฮ็ดจั่งใด อารมณ์จิตสุดท้ายสิเฮ็ดจั่งใดว่าซั่น สิไปคิดเอาบาดมันสุดท้ายนั่นบ่เนาะ มันบ่มีทางสิเป็นไปได้ดอก กูฮู้จักไว้แล้วเนี่ย เอา เพิ่นว่าก่อนตายสินึกถึงพุทธเจ้าเด้อนี่ บัดไปหาเว้าพื้นคน หาลักของคน หาเรื่องราวนั่นนั่นนี่นี่ บ่เคยคิดในการสิละอกุศล ละบาปอิหยังบ่อยู่หั่นน่ะ บาดสิตายดอก กูจั่งสิคิดเอาบาดเดียว กูจั่งสิท่องว่านิพพานะสุขังบาดเดียวดอก กูสิไปนิพพานเลย โอ้ย มันเป็นไปบ่ได้เด้อ การสั่งสมบุญ หรือการทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวงนี่ มันต้องฝึกหัดสั่งสมไปเรื่อยๆ เด้ บ่แม่นว่าบาดสุดท้ายกูจั่งสิไปคิดเอาเฮ็ดเอาเด้ มันเอาบ่ได้แบบนั้น ขึ้นอยู่กับความเคยชิน ชินจนจิตเป็นเองพุ้นติ เว้าเปรียบเทียบว่าจนถึงขั้นว่าจิตเป็นเอง ภาวนาเองเลย โดยบ่ได้ต้องบังคับ เริ่มต้นแรกก็ต้องบังคับก่อน เพราะว่าความคิดของคนนั่นน่ะ ตั้งแต่เกิดมามันก็บ่เคยได้ยินได้ฟังธรรมอิหยัง ตั้งแต่เฮาเริ่มจำความได้เป็นเด็กน้อยพุ้นล่ะไป มันสิคิดหาแต่แนวอยากได้ อยากดี อยากมี อยากเป็น โดยธรรมชาติของมันเป็นจั่งซั้น ธรรมชาติของกิเลสเป็นแบบนั้น บ่แม่นธรรมชาติของธรรม จั่งว่าพยายามเอา ถ้าเฮ็ดจั่งใดสิเกิดความสบายใจได้ บางทีก็มีอาชีพว่าทำงานในโรงงานฆ่าไก่ ทำงานในอิหยังเกี่ยวกับการได้ฆ่าสัตว์ หรือบุคคลทั่วไปที่ยังมีการหาอยู่หากินตามห้วยตามหนอง ใส่เบ็ด หรืออิหยังก็แล้วแต่ แต่ว่ามีความเลื่อมใส มีความศรัทธาอยู่ เฮ็ดจั่งใดสิอยู่ได้แบบสบายใจแหน่ เฮ็ดจั่งใดสิวางใจแบบนั้นได้ คืออาจารย์ว่า ฉะนั้นจงพยายามนึกถึง คำว่านึกถึงนี่ก็เอาที่ง่ายที่สุดซะ ให้นึกถึงคำบริกรรมพุทโธเอา ทั้งๆ ที่เฮ็ดไปนำนั่นแหละ บ่แม่นว่าสิไปเอาบาดจิตสุดท้ายก่อนตาย ความสั่งสมกับความเคยชินของมันเองอะ คนที่เคยฆ่าไก่ หลกขนไก่ ปาดคอไก่ ทุบหัวไก่อยู่พอส่ำนั้น มันสิสั่งสมความเคยชินอันนั้น จนมันเป็นเองคือกันเด้ สังเกตเจ้าของโลด บาดมานอนเนี่ย มันก็ยังคิดว่ามื้ออื่นสิเอาเท่านั้นโต เท่านี้โต ร้านนั้นสั่งเท่านั้น ร้านนี้สั่งเนื้อเท่านี้ ร้านนั้นสั่งเท่านั้น นี่เห็นบ่ล่ะ จนว่ามันนอนหลับไปกับสิ่งเหล่านั้นไปเลย ฉะนั้นวิธีที่เฮ็ดให้เกิดความสบายใจก็คือว่าเฮ็ดไปนำแหละ อาชีพ หรือนั่นเป็นเรื่องของกฎแห่งกรรมอย่างหนึ่ง เป็นอิทัปปัจจยตาอย่างหนึ่งซะ บ่ต้องไปคิดลึกขนาดนั้นละ เอาแค่ว่าพุทโธไปนำ เฮ็ดไปนำนั่นเอง อันนี้ก็คือว่าให้กำลังใจกัน เฮาเว้าไปตามความเป็นจริงในวาระจิต ในวาระกรรม ในวาระหลายๆ อย่าง การดำเนินชีวิตตามสภาพความเป็นจริงของแต่ละคน เฮาบ่ได้เว้ามาตัดเอาทีเดียวเลยว่าแต่สิอันนั้นอันนี้ดอก เพื่อให้แนวทาง สำคัญที่สุดเจตนา ใจเป็นใหญ่ ใจเป็นประธาน เฮาจะต้องตั้งใจตัวนี้ไว้ ผูกไว้กับพุทโธนั่นเอง เฮาก็ต้องบังคับมันซะก่อนล่ะ พุทโธไปนั่ง ลืมไปมั่ง คุยนั่นคุยนี่ไปมั่ง ดีกว่ามันบ่เคยคิดถึงเลยในแต่ละมื้อ เพื่อให้มันเกิดความเคยชิน พุทโธบ่เป็นบาป พุทโธบ่เป็นบุญ พุทโธนี่เป็นกลางๆ อยู่ พุทโธบ่ฮักไผ พุทโธบ่ซังไผ พุทโธนี่ ถ้าเฮานึกเอาไว้แล้ว จิตเจตนาในการสิไปฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม โกหก ดื่มสุราเมรัย ไปตั๋วผู้นั้นนี่ มันก็บ่มีในขณะนั้น มันยังเป็นกลางๆ ถ้าสิเปรียบเทียบแล้วว่ามันก็ตัด เรียกว่าข่มหรือตัด ข่มภพข่มชาติสิเกิด ในขณะที่ความคิด คนบ่เข้าใจ ถ้าสิเว้าละเอียดแหน่จักหน่อย ก็ว่าคนบ่เข้าใจว่าคำว่าเกิด คำว่าตายนี่ คนเข้าใจว่านี่เกิดมานี่ไห้แว่ๆ มานี่ แล้วก็ตายดับไปแบบนั้น คนเข้าใจแบบนั้น นี่เป็นเรื่องของคนเข้าใจ แต่ว่าความละเอียดของธรรมเกิดตายนี่คือความคิดนั่นแหละ จิตของเฮาเอง ความคิดของเฮาเอง เป็นไปตามเจตนา คิดเรื่องนี้ เกิดแล้ว ไปคิดเรื่องใหม่นี่ตายจากเรื่องนี้แล้ว นี่มันเป็นแบบนี้ คิดเรื่องนี้ ไปคิดเรื่องใหม่ปั๊บนี่ เกิดตายในเรื่องนี้ อารมณ์นี้ ความรู้สึกนี้ ไปคิดเรื่องใหม่ก็เกิดตาย เกิดตาย เกิดตายแบบนี้ นี่คือความเกิดดับ ของคำว่าเกิดดับโดยความละเอียดขึ้นมาแหน่ เกิดตาย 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 มันเกิดตายแบบนี้ มื้อหนึ่งเท่าใดพันชาติแล้ว เท่าใดล้านชาติ เท่าใดแสน เท่าใดกัปละ อันนั้นน่ะ เพียงแต่ว่ามันบ่ทันได้ใจขาดออกจากร่างกายซื่อๆ ถึงว่าจิตติดที่ไหนย่อมไปเกิดที่นั่น คำว่าติด คือเฮาไปคิดถึงนา มันก็ไปอยู่นาล่ะก่อน นี่แหละเอิ้นว่าไปให้ความสำคัญและให้ค่ากับสิ่งนั้น ไปมีความรู้สึกนึกคิดกับสิ่งนั้น เวลาเฮาคิดไปนานี่ อารมณ์ความรู้สึกในความห่วงนาบ่ นั่นหลง บ่ อารมณ์เหล่านี้เป็นอบายภูมิเบิดนั่นแหละ ในความเกลียดบุคคลผู้หนึ่ง บัดนี้ ว่าเกลียดหมาคนหนึ่ง เกลียดหมาตัวหนึ่ง หรือว่าบ่พอใจหมาตัวนั้น ผ่านไปผ่านมามันเห่า ซังมัน อารมณ์ตัวนี้ นี่คือไปโกรธแล้ว ความรู้สึกโกรธอันนี้ไปนรกเลย เนี่ย มันไปแบบนี้ นี่คือความเกิดดับ โดยความละเอียดเข้ามาอีก หรือว่า นั่นแหละ จักว่าให้ทุกคนสั่งสมสิ่งที่เป็นจิตนั่นแหละ สิ่งที่เจตนาในการที่สิบริกรรมพุทโธนั่นเอง ให้วางจิตเป็นกลางๆ แบบนั้นไว้ซะก่อน มันก็ข่มความคิดและอารมณ์ต่างๆ ที่สิเกิดไปแล้ว ก็เรียกว่าเฮ็ดไปนำละ ภาวนาไปนำ พุทโธ พุทโธก็ปัวไป ปัวไป แล้วสับโปงเปง โปงเปงไปนั่นแหละ เฮ็ดไป มันบ่มีอิหยังสิกว่านี้อีกดอก เฮ็ดจั่งใด แล้วก็อย่าทำความเข้าใจว่าบัดสุดท้ายจั่งสิไปคิดเอา ความเคยชินเด้ มันต้องเฮ็ดจนชิน แม่นสิเฮ็ดอยู่ก็ซ่าง หมายถึงพวกไปหาปูหาปลา พวกมีอาชีพรับจ้าง ฆ่าไก่ หลกขนไก่ อิหยังเขานั่นน่ะ ภาวนาจนชินซะ มือก็เฮ็ดไปนำ ใจก็นึกถึงตัวนี้ไปนำซะ มันเข้าใจอยู่ดอกเรื่องการงาน มันเข้าใจดีอยู่ดอก ก็เลยอยากให้ทุกคนนั่น เกิดที่วางจิตวางใจ หรือว่าสิเฮ็ดจั่งใดสิละจากสิ่งเหล่านี้ที่มันร้อนรนกังวลอยู่ตลอด ด้วยอาชีพ ด้วยเรื่องของบทสัมพันธภาพแห่งกรรมจั่งซี้ ก็เลยว่าเอาเจตนาโดยการนึกถึงพระพุทธเจ้าซะ พุทโธไว้ เฮ็ดไปเรื่อยๆ จนเกิดความเคยชินนั่นแหละ ถ้ามันบ่ชินแล้วมันสิไปดักเอาบาดสุดท้ายก่อนตายได้จั่งใด บ่ได้ฮู้จักซะด้วยซ้ำว่าจิตสุดท้ายก่อนตายนั่นน่ะ คิดว่าบัดสิตายพุ้นจั่งไปนึกเอา มันบ่แม่นร่างกายตายแบบนี้เด้ ร่างกายนี่บ่เกิดบ่ตายก็แล้วกันนา มันเป็นของมันจั่งซั้น มันเป็นธาตุทั้งสี่ประชุมกันเข้าแบบนั้น พวกน่ะ ถ้าสิเว้าละเอียดไป เอาแบบที่อยู่พออยู่ได้ซะ ที่บ่กังวล ที่บ่เร่าร้อนอิหยังซะ ก็เลยว่าพุทโธไว้เด้อ พุทโธไปนำ เฮ็ดไปนำ เฮ็ดจั่งใดล่ะ ดีกว่าเฮาไปหาลักตั๊ว ดีกว่าเฮาไปหาลัก ดีกว่าเฮาไปหาปล้นหาจี้อยู่ดอก มันก็เป็นสุจริตทางโลกอยู่ แต่ว่าบ่ ทางธรรมก็สร้างเอาไว้ซะก่อนในระดับหนึ่ง พุทโธไปพร้อม บุคคลที่จับจุดอารมณ์ได้ หรือทรงฌานไปได้ ก็ไปอีกระดับหนึ่ง นี่ เฮ็ดอยู่จั่งซี้แหละ จนเกิดว่าเกิดความเคยชิน ชินจนว่ามันภาวนาเองพุ้นละ จิตเจตนาในการที่ไปฆ่าไปลักไปตีไปทำลายบุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินมันบ่มีแล้วล่ะ เพราะว่ามันชินอยู่กับคำว่านึกพุทโธ อันนั้นถือว่าเป็นอาชีพการงานไป เลี้ยงชีพไป มันบ่มีอิหยังที่ปลอบประโลมได้ขนาดนี้อีกดอก นอกจากใช้ความคิด เวลาเฮาหั่นทุกข์ร้อนกังวลก็อิหยังล่ะเกิด คิดเด้ล่ะเกิด ฉะนั้นเพื่อบ่ให้เกิดความทุกข์ร้อนกังวลอิหยังก็เอาคิด เปลี่ยนความคิดใหม่มาความคิดถึงพุทโธนี่เอง พุทโธบ่ฮักไผบ่ซังไผดอก มันสิเป็นกลางๆ ของมันอยู่จั่งซั้น แล้วจั่งว่าให้ภาวนาไปเรื่อยๆ ใช้คำนั่นแหละ พุทโธ หรือสิสวดมนต์บทใดบทหนึ่งก็ซ่าง ได้ทั้งนั้น มีค่าเสมอกัน ในคำบริกรรม บริกรรมสั้น บริกรรมยาว ถ้าสั้นมันลืม ก็บริกรรมยาว สวดอิติปิโส สวากขาโต บทใดบทหนึ่งที่เฮามัก ที่เฮาคล่องแล้ว นะโมสามจบ สี่จบ ห้าจบ หรือ 100 จบ 1000 จบก็ว่าไป เฮ็ดได้ทั้งนั้นแหละ มันบ่เป็นบาป มันบ่เป็นบุญในตอนนี้ มันสิเป็นกลางๆ ของมันอยู่ซั่น แล้วมันก็สิข่มภพข่มชาติ ที่เฮาบ่เข้าใจว่ามันเกิดดับแบบใดในความเกิดความตาย ความคิดอันใดคิดถึงเรื่องนี้ พอแต่ออกจากเรื่องนี้ปุ๊บ นั่นเอิ้นว่าเกิดตายแล้ว ไปคิดถึงเรื่องนี้เนี่ย คิดถึงเรื่องนี้นี่เกิดตายจากเรื่องนี้ เกิดตายจากเรื่องนี้ นี่แหละ ถ้ามันจิตสุดท้ายก่อนตาย มันสิเป็นแบบนี้เอง เฮาไปข้องคาอยู่กับเรื่องใด อารมณ์ใดนักหากล่ะ คิดถึงบุคคลผู้นี้ มันก็ไปหาผู้นั้นล่ะซะก่อน กับมีความรู้สึก กับมีอารมณ์ เกลียดหรือรักบุคคลผู้นี้ มันก็ไปจั่งซั้นซะก่อน นี่คือเอิ้นว่าเกิดดับ เกิดดับโดยจิต เพิ่นเอาตัวพี้เด้ เพิ่นบ่ได้เอาตัวกาย ตัวคนออกจากท้องมาเอิ้นว่าเกิดเด้ นี่มันเกิดแบบโลก แต่ว่ามันก็สัมพันธ์กันนั่นแหละ ตายแบบโลก ว่าร่างกายตายนะ ที่จริงมันพู้น มันไปก่อนแล้ว มันไปก่อนร่างกายอีหลีมันสิตายพี้ ร่างกายตัวเฮาอาศัยอยู่เดี๋ยวนี้สิตายพี้ นั่นแหละคือเอิ้นว่าเกิดดับ เกิดดับ ในภาษาธรรมมันเป็นแบบนี้ ในความละเอียด ถ้าสิเว้าเรื่องปฏิจจสมุปบาทเนี่ย ไปศึกษาเอาเองมันหลาย หลาย อันนี้คือเอาแค่ว่าพอเป็นเครื่องอยู่ เครื่องอยู่ของใจเฮา เฮ็ดบ่ให้เร่าร้อนกังวลแหน่ พออยู่ได้นั่นแหละ เรียกว่าเฮ็ดจนว่ามันชินพุ้นละ ถ้ามันบ่ชินแล้วมันสิไป จิตสุดท้ายสิไปนึกถึงเอานิพพานังปรมังสุขัง บ่มีทาง มันสิคิดถึงพุ้นละ ซังผู้นั้น ฮักผู้นี้ หวงทรัพย์สมบัตินั่นนี่ หวงไฮ่หวงนาหวงเฮือน ซังลูกซังหลาน ซังพี่น้อง มันสิไปลักษณะนั้นนะ ตัวนี้มันเร็ว พวกนี้ ก็ความคิดนั่นแหละ ความเกิดความตาย มันก็เกิดตายในความคิดนั่นแหละ คิดถึงเรื่องนี้ ออกจากเรื่องนี้ปุ๊บนั่นเกิดตายแล้ว พอสิเข้าใจอยู่ดอก คิดถึงนาแล้ว คิดถึงงัว นี่ เกิดตายอยู่ในนาแล้ว เกิดตายอยู่ในงัวแล้ว เกิดตายอยู่ในหมาแล้ว ในไก่แล้ว ในคนผู้นั้น ผู้นั้น ผู้นั้นแล้ว นี่คือความ นี่เอิ้นว่าความเกิดความดับของจิต ของกระแสต่างๆ กระแสจิต กระแสแห่งความคิด สำคัญที่อารมณ์เด้ บัดนี้ ตัวอารมณ์ต่างหากสิเป็นตัวไปตามภพภูมิต่างๆ อารมณ์โกรธจั่งซี้ก็ไปนรกโลด เนี่ย แต่ว่ามันสิมี เอิ้นว่าจุดสำคัญก็คือว่า สมมุติว่าคิดถึงนา เราไปโกรธกันเรื่องไฮ่เรื่องนา ไปโมโหให้กันเรื่องไฮ่เรื่องนา ว่ามันหยับคันแดนเข้ามาหลายโพดบ่ หรือหยับเสานี่ได้หลายโพดแล้วไปโกรธ นี่คืออารมณ์ นี่ตัวนี้เด้ ตัวอารมณ์นี่เด้ ตัวพาไปนรกก็เลย ตัวอารมณ์ ความรู้สึกแบบคับแค้นใจ บ่พอใจอย่างใหญ่ เนี่ย ตัวนี้ ตัวสิแบ่งภพได้เลยนั่นน่ะ มันเป็นอบายภพ หรือสิเป็นนิรยคติภพนี่ ความโกรธนี่ ความโลภ บัดนี้ ลองโกรธลงมาแหน่จักหน่อย เพราะว่าเขาแบ่งสัดส่วนในเรื่องไฮ่เรื่องนา บ่พอใจ เฮ้ย น่าสิให้กูอีก นี่ซ้ำนี่จักหน่อยแหน่ แต่ว่าบ่ถึงขั้นกับโกรธ แต่ว่ามันมีความโลภกุมอยู่ในหั่นน่ะ ในความรู้สึกของเจ้าของ อันนี้เปรต เป็นเปรตไปเลย หรืออยากได้สิ่งใดสิ่งหนึ่งจั่งซี้ ที่อยากได้สิ่งใดสิ่งหนึ่ง คิดถึงมันอยู่หั่น คิดถึงมันหั่น เฮ็ดจั่งใดกูสิได้น้อ ถ้ากูได้มาคือสิดีจั่งซั้น คือสิเป็นจั่งซี้นี่ นี่อารมณ์ความรู้สึกตัวนี้ ในความอยากสั่นอยู่ในใจเจ้าของเอง อันนี้เป็นเปรตจั่งซี้นะ อารมณ์แห่งความหลงก็คือจับฉ่ายไปทั่วนั่นแหละ หลงไป อันนั้นค่อยๆ ว่ากัน แบ่งไปตามอบายภูมิโลด เว้ารวมใหญ่ไว้ แต่ว่าเฮ็ดจั่งใดสิสบายใจ ก็ให้ทุกคนภาวนาไว้ สวดมนต์ไว้ แล้วก็เป็นวิธีที่ง่ายอย่างหนึ่งที่ถ้าสิมาสรุปรวมคำว่า สัพพะปาปัสสะ อะกะระณัง กุศลัสสูปะสัมปะทา จงคิดถึงสิ่งที่เป็นบุญ ก็คือจงคิดถึงสิ่งที่ทำให้เฮานั้นไม่กระวนกระวาย ไม่เร่าร้อน ไม่เกลียดผู้นั้น ไม่โกรธผู้นั้น แล้วเอิ้นว่าให้คิดถึงสิ่งที่เป็นบุญ อย่าไปคิดถึงอารมณ์ที่มันเป็นบาปเร่าร้อน แล้วก็เลยบอกนี่ทุกคนว่าพุทโธไว้เด้อ สวดมนต์ไว้เด้อ หรือนึกถึงธรรมคำสอนของพุทธเจ้าบทใดบทหนึ่งก็แล้วแต่ นี่เอิ้นว่าสัพพะปาปัสสะแล้วก็เป็นวิธีที่ง่าย แล้วสิเฮ็ดให้เฮาเกิดความเคยชินในนี้ ถ้าบุคคลพิจารณาอยู่เนืองๆ ไม่มีอกุศลเข้ามาปนเลย เพียงดังเนิน สมมุติว่ามันเป็นราบดังนาบกองในจิตของเฮานี่ เฮาบ่คิดถึงอกุศลเลย บุคคลนั้นมีสิทธิ์ปรินิพพานได้ในชาติปัจจุบันนี่แหละ ในชาตินี่แหละ มันสิเฮ็ดอาชีพหยังอย่างใดอย่างหนึ่ง ซึ่งบ่ได้เบียดเบียนคนที่ว่ามันอันเป็นโทษเป็นภัยอิหยังกันมากมาย จั่งซี้มันก็ยังมีสิทธิ์ เพราะว่าใจมันสิคิดอยู่จั่งซั้น มันสิเป็นไปได้บ่ล่ะ คิดเบิดมื้อเบิดเว็นเอาโลดเนาะ เพิ่นก็เว้าแนวยากเนาะ แต่ว่าเฮาก็เลยต้องสะสมนั่นเอง คนที่บ่คิด คนขี้คิดแต่เป็นบุญเป็นกุศลอย่างเดียวนี่น่ะ ตลอดจนเฒ่าตายไปนิพพานเลยเด้ สิเบิ่งดีๆ เด้อ มันสิมีอยู่บ่ล่ะ เนาะ มันสิมีอยู่บ่ล่ะ เบิดมื้อเบิดเว็นเลยนี่น่ะ บ่มีอิหยังสิเข้าแทรกเลย แม้เพียงขนจามรี ภาษานั้นเพิ่นแปลมา ขนจามรีแตะแค่เม็ดฝุ่นก็ไม่มีเลยนี่ ป๊าดโธ่ มันก็บริสุทธิ์ในทางเรื่องบุญขนาดนั้นแล้ว มันก็ไปได้อีหลีนั่นแหล้ว บัดนี้เฮาเฮ็ดจั่งใด เฮาบ่ได้ถึงขั้นนั้น เฮาก็เลยต้องค่อยๆสะสม บาปแหน่บุญแหน่ บาปแหน่บุญแหน่ ดีกว่าบาปล้านๆเปอร์เซ็นต์พู้นตั๊ว มันก็แย่งชิงมันมาแหน่จักหน่อย กระชากมาแหน่จักหน่อย นี่พูดตามสภาพชีวิตความเป็นจริงของคนล่ะ ความจริงสัจจะของคน ของเรื่องของโลกเลยล่ะนี่ สิมาเพ่งอยู่ตั้งแต่ภิกษุนักบวชคักๆ มันก็ยังบ่ได้ปานนั้น แม่นบ่ล่ะ มันก็ยังเบิ่งโทรศัพท์ เบิ่ง เดี๋ยวก็เบิ่งหนังหัว แล้วก็เบิ่งรูปโป๊ คิดไปนำอีห่านั่นแหละ ว่าเด้ เนาะ ของจริง อันนี้เว้าเรื่องจริง บ่ไปเห็นนำดอก หังเห็น เฮาบ่เห็นนำตาเฮามาโลอันนี้ดอก เฮาหังเห็นนะ นั่นแหละ จั่งว่าถ้าสิคิดถึงละเอียด คือนึกถึงแต่บุญอย่างเดียวตลอดจนเท่านอนหลับแหม ผู้นั้นตายในนั้นคือไปนิพพานเลยเด้นั่น บ่แม่นธรรมดาเด้ ถ้าเฮาถึงความละเอียดในโอวาทปาติโมกข์ แล้วเพิ่นจึงมาลงตรงที่ว่าอย่าประมาทเด้อ ให้เป็นผู้มีสติแน่ สติก็ระลึกถึงสิ่งที่เป็นบุญนั่นแหละ บุญก็บ่ฮู้จักอีกแล้ว คนซุมื้อบ่จักบุญเด้ ฮู้จักแต่งาน พุ้น หมอลำ ฆ่ากันตีกันม่วนหลายเนาะ ไปจั่งซั้น บุญคือความสงบเย็นในเจ้าของเอง ไม่เร่าร้อน ไม่กังวล ไม่เกลียดใคร ไม่อยากฆ่าใคร ไม่อยากลักของใครนี่นะ บ่มีความอิจฉาริษยากับไผเลย เลยเอิ้นว่าบุญ ตรงนี้ต่างหาก บ่ได้เกี่ยวกับของ บ่ได้เกี่ยวกับงาน บ่ได้เกี่ยวกับหยังละ ก็เลยว่าเอาที่ง่ายซะ ถ้าว่าใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ ก็ต้องเอาตัวใจตั้งไว้กับพระพุทโธนั่นแหละ ตั้งไว้อยู่จั่งซั้นแหละ แย่งกันไปแย่งกันมามั่ง กับความซังผู้นั้นซังผู้นี้ ขวางหูขวางตาผู้นั้นผู้นี้ก็ เอ้ย ก็ซ่างมันเว้ย เข้ามาพุทโธไว้เนี่ย หรือสิเอาบทใดก็แล้วแต่ อ่ะ ซ่างมันละ ซ่างแม่มันดอก คือตั้งแต่มันสู้เขาบ่ได้ ก็เลยเอาพุทโธแล้วมาข่มใจ ซ่างมัน เนี่ย ก็พุทโธ พุทโธ พุทโธไปเรื่อย ก็แย่งกันไว้ในจักหน่อยนั่นน่ะ อันนี้คือทั่วไป บ่ได้เน้น อันนี้บ่ได้เน้น เฮ็ดไปนำ สอนฮวกไปนำ พุทโธไปนำ โอ้ บ่ ยามนี้บ่ทันมีฮวก ใส่เบ็ดไปนำ หลกขนไก่ไปนำก็ว่าไป บ่ได้เว้าเล่นเด้ เว้าหัวๆนี่ เว้าจริงเด้ นั่นแหละ เอา พอ สา